దీన్నే నల్లాలం అంటారు. తీగల్లాగా పారుతుంది. వర్షాకాలంలో వర్షాలు పడ్డప్పుడు ఇది ఈ తీగల్లాగా పారితే చివర్లు ఉంటాయి కదా, ఇగుర్లు తెంపి చట్నీలాగా నూరుతారు దీన్ని. దీనివల్ల చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయంట. సో మా అత్తమ్మ చేసి చూపిస్తారు చూడండి, తన మాటల్లోనే విందాం హెల్త్ బెనిఫిట్స్ అనేవి. దీన్ని ఏమంటారు? ఇది తింటే మంచిదేనా? అంటే ఎవరికి ఉపయోగం ఇది? అందరికంటే అంటే మంచి కూర. మామూలుగా ఏం ఉపయోగాలు ఉంటాయి దీంతో? నరాల ఇగ్నిస్, నరాల బలం. నరాల వీక్నెస్ ఉంటే పోతుందా తింటే? నరాలకు పట్టు మంచిగా బలం. దీన్ని మార్చాలి, మిరపకాయలు ఇవి మార్చి మంచిగా ఇక ఎర్రగా మార్చి మంచిగా పల్లీలు వేసి ఇక చింతపండు వేసి ఇక ఎల్లిగడ్డ వేసి ఇక నూరాలి. నరాలకు కానీ దగ్గుకు కానీ దమ్ముకు కానీ అన్నిట్లకి ఇది ఉపయోగం, అన్నిట్లకి అవసరం వస్తుంది. దగ్గులేస్తే కూడా పోతుంది, దగ్గు కూడా ఇది పనిస్తుంది. ఆయాసం అంటే దమ్ముకు దమ్ముకు దగ్గు ప్రతి. అయితే ఈ నల్లేరు అల్లం అనేది ఎప్పుడు పడితే అప్పుడు దొరకదంట. వానలు అంటే వర్షాకాలంలో వానలు పడ్డప్పుడు ఈ తీగలు అనేవి ఇగుర్లు పెడతాయంట. ఆ ఇగుర్లు తెచ్చి ఇలా చట్నీ అనేది చేసుకుంటే చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయంట. చూశారు కదా, ఆస్తమా అండ్ నరాల వీక్నెస్ ఉన్న వాళ్ళకి చాలా ఉపయోగపడుతుందంట, దగ్గు జలుబు ఉండే వాళ్ళకి కూడా. సో సంవత్సరానికి 2-3 సార్లు అయినా ట్రై చేయండి, మీకు హెల్త్ అనేది ఇంప్రూవ్ అవుతుంది. ముఖ్యంగా ఆస్తమాతోటి కరోనా టైంలో చాలామంది సఫర్ అవుతుంటారు కదా, న్యాచురల్గా ఎలా క్యూర్ చేయాలనేది ఆ మందులు మింగలేక. సో ముందే ఇలాంటి రెసిపీలు మీ ఏరియాలో కనుక దొరికితే ఇలాంటివి ఈ రెసిపీ అనేది ట్రై చేయండి. ఒకవేళ మీకు ఈ నల్లాలం అనేది తెలిసి ఉంటే మీ ఏరియాలో దీన్ని ఏమంటారో ఖచ్చితంగా కమెంట్ చేయండి. అయితే యూట్యూబ్లో మీరు ఎక్కడ ఈ రెసిపీ అనేది చూసి ఉండకపోవచ్చు, చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి కదా. సో నేను కష్టపడి ట్రై చేస్తున్నా కాబట్టి ఖచ్చితంగా నాకు వీడియోకి లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. మనం టమాటో చట్నీ చేస్తాం కదా, అలాగే ఫస్ట్ పచ్చిమిర్చి కొంచెం జీలకర్ర యాడ్ చేసుకొని ఆయిల్లో ఫ్రై చేసుకోవాలి మంచిగా. మన పచ్చిమిర్చి వేగిన తర్వాత తీసేసి పక్క పెట్టి అదే దాంట్లో ఈ నల్లాలం ఉంది కదా, చిన్న చిన్న కట్ చేసుకున్నవి కడిగి మంచిగా దీన్ని కూడా ఆయిల్లో ఫ్రై చేయాలి. ఈ గ్రీన్ కలర్ ఉన్న మన నల్లాలం అనేది బ్రౌన్ కలర్లోకి మారాలన్నమాట. స్లో ఫ్లేమ్లో వేయించుకోవాలి. అయితే ఇది వేగే కొద్దీ దగ్గరికి అవుతుందన్నమాట, బ్రౌన్ కలర్ అయ్యే వరకు. ఈ బ్రౌన్ కలర్ వచ్చేలాగా దీన్ని, గ్రీన్ కలర్ మొత్తం పోయి బ్రౌన్ కలర్ వచ్చేలాగా వేయించుకోవాలన్నమాట. లేకపోతే దురద వస్తుందంట ఇది అట్లా మంచిగా వేగపోతే, గొంతులో దురదలాగా వస్తుందంట. సో కాబట్టి ఆల్మోస్ట్ బ్రౌన్ కలర్ వచ్చేదాకా దాన్ని వేయించిన తర్వాత పల్లీలు కూడా వేయించుకొని ఇలా రోట్లో నూరుకుంటే టేస్ట్ అనేది ఇంకా చాలా బాగుంటుంది. కాబట్టి రోట్లో నూరుతుంది మా అత్తమ్మ. అయితే కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటంటే వేయించిన పల్లీలు వేసుకొని ఫస్ట్ దంచుకోవాలి మెత్తగా. అండ్ తర్వాత ఒక ఎల్లిపాయ పొట్టు తీసుకొని ఇలా ఒక ఎల్లిపాయ యాడ్ చేసుకొని అందులోనే దాన్ని కూడా మెత్తగా నూరిన తర్వాత సాల్ట్ ఇంకా పచ్చిమిర్చి యాడ్ చేసి, పచ్చిమిర్చి కూడా కొంచెం కచ్చా పచ్చగా నూరుకున్న తర్వాత ఈ నల్లేరు ఉంది కదా, మనం వేయించిన నల్లేరు కూడా యాడ్ చేసుకొని దాన్ని కూడా కొద్దిగా కచ్చా పచ్చగా నూరుకోవాలన్నమాట. ఇలా అన్నీ కొంచెం మెదిగే వరకు కచ్చా పచ్చగా నూరుకున్న తర్వాత మనం ఇక్కడ చింతపండు ఉన్నది కదా, ఒక చిన్న నిమ్మకాయ చింతపండు అనేది నానబెట్టుకోవాలి. దీన్ని ఇందులోకి యాడ్ చేసుకోవాలన్నమాట. ఇంకా అలాగే తింటే ఏమైందంటే అంత టేస్ట్ బాగుండదంట, కొంచెం చింతపండు యాడ్ చేస్తే పుల్ల పుల్లగా తినడానికి బాగుంటుంది. ఈ నల్లేరు అల్లం అనేది హెల్త్కి హెల్త్, అండ్ చింతపండు యాడ్ చేయడం వల్ల టేస్ట్కి టేస్ట్ చాలా బాగుంటుందంట. సో మీరు కూడా ట్రై చేయండి, మీ ఏరియాలో అడవుల్లో దొరికితే మాత్రం. ఇలా అన్నీ మెత్తగా నూరిన తర్వాత ఫైనల్గా దీన్ని తీసేసి తాలింపు పెట్టేసుకోవడమే. ఒకసారి ఇప్పుడు సాల్ట్ చూసి అడ్జస్ట్ చేసుకోవాలి. ఫైనల్గా సాల్ట్ అడ్జస్ట్ చేసి ఇంకా దాన్ని తీసి రోట్లోంచి ఇంకా డైరెక్ట్ తాలింపు పెట్టేసుకోవడమే. తాలింపు కూడా చాలా సింపుల్గా పెట్టేసుకోవచ్చు, పెద్ద ప్రాసెస్ ఏమి ఉండదు.
చెప్పాలంటే ఇప్పుడున్న డాక్టర్లకు కూడా తెలిసి ఉండకపోవచ్చు ఏ మొక్కలో ఏ హెల్త్ బెనిఫిట్స్ ఉంటాయి అనేవి. సో చూడండి, మన పెద్దవాళ్ళకి మాత్రం ఖచ్చితంగా తెలిసి ఉంటుంది, అంటే తాతల ముత్తాతల వాళ్ళకి ఏ మొక్కలో ఏ బెనిఫిట్ ఉంటుంది. అందుకే అప్పటి వాళ్ళు మెడిసిన్స్ లేకున్నా కూడా చక్కగా 100 ఏళ్ళు బతికే వాళ్ళు. కానీ మనం ఇప్పుడు 50 సంవత్సరాలు బతకడమే కష్టంగా ఉందన్నమాట. ఎందుకంటే ఏ పంటలో అయినా ఏ కూరగాయలు ఆకుకూరలకు అన్నిటికీ ఇప్పుడు మందులే వేసి పండిస్తున్నారు అయితే ఈ నల్లలం అనేది వర్షాలు పడ్డప్పుడే, వానాకాలం ముందు వర్షాలు పడ్డప్పుడు ఇది ఇగుర్లు అనేవి వస్తాయంట ఈ మొక్కలకి. ఆ ఇగుర్లు ఇలా చట్నీ నూరుకుంటే చాలా మంచిది అనమాట. హెల్త్ బెనిఫిట్స్ అనేవి ఇలా ఉంటాయి అన్నమాట. అయితే మనం తాలింపు అనేది పెట్టేసుకోవాలి సింపుల్గా. మన చట్నీలు తాలింపు పెట్టుకుంటాం కదా, ఆయిల్ వేసి పోపు దినుసులు వేసి ఇంకా కరివేపాకు పసుపు వేసి ఇలా సింపుల్గా తాలింపు పెట్టేసుకుంటే చట్నీ అనేది రెడీ అయిపోతుంది. చూడండి, ఇందులో మంచి హెల్త్ బెనిఫిట్స్ ఉన్నాయి కదా, ఆస్తమా వాళ్ళకి, నరాల వీక్నెస్ వాళ్ళకి ఉపయోగపడుతుంది. ట్రై చేయండి.